แล้วรายการทีวีต่างๆ หรือข่าวต่างๆ ทำกรรมอย่างหนัก รู้จักบ่ ทำกรรมหนักเด้พวกนี้ สิมักออกตั้งแต่ข่าวที่ชักจูงชักชวน เฮ็ดให้เกิดความเชื่อ เข้าใจบ่นี่ ไปในทางที่ผิดๆ เข้าใจบ่นี่ พวกนี้ มีโทษมหันต์อย่างใหญ่เด้พวกนี้ ทั้งเป็นการยุยงคนให้แตกแยกซึ่งกันและกัน ทั้งเป็นการกล่าวตู่สาระ เป็นการส่งเสริมและสนับสนุน ให้คนบ่ทำดี ให้คนเกลียดในสิ่งที่คนผิดพลาดไปแล้ว หรือคนที่ทำผิดตัวเองผิดไปแล้วนี่ ให้รังเกียจรังแกเด้ แม่นบ่ โอ้ บ่ธรรมดาเด้ มิจฉาทิฏฐินี่ มีโทษหนัก นี่แหละมิจฉาทิฏฐิเด้อ ข่าวดีขายไม่ค่อยได้ ข่าวร้ายขายดี เนาะ เอาเถอะนา ให้มึงรวยเถอะนา ยอดเงินมึงเข้ามามีคนเบิ่งหลายนั่นนะ แต่ว่ามึงสิซวยที่สุด เวลามึงเสียชีวิต มันบ่หายไปไหน เพราะว่าหยัง มึงสั่งสมเอาแต่แนวบ่ดี เหมือนกันกับคนที่สั่งสมเอาแต่แนวบ่ดี บ่แม่นนักข่าวก็ดี บ่แม่นนักจัดรายการก็ดี เข้าใจบ่ล่ะ ยิ่งนักจัดรายการนี่ เสาะแสวงหาเอาแต่แนวบ่ดีมาออก แม่นบ่ มันเลยสั่งสมเข้าไปเป็นอารมณ์เลย อู้ พระองค์นี่ทำดี กูรู้แล้ว ไม่สนใจ มาขายไม่ค่อยได้ ไปขุดค้นพระผู้เพิ่นบ่ดีๆ เด้อบัดนี้ เอานี่ เว้าว่าพระได้เลย หลวงพ่ออินถวายนี่ นั่นพระ พระอินทร์ อันนั้นจักบ่นี่ นี่เอิ้นว่าพระได้นี่ พระดี ไปขุดค้น มีแต่แนวดีๆ เนาะ กูบ่ขุดค้น เพราะว่ากูบ่ชิน กูสารเลว กูสิเอาแต่แนวมันสสารสั่งสมเฉพาะเลวนี่เนาะ บ่ขุดค้นเด้ โอ้ ท่านบวชตั้งแต่ตอนนี้ ปฏิบัติกรรมฐานกับครูบาอาจารย์นั่นนี่ เดินจงกรมแบบนี้ นั่งสมาธิแบบนี้ ฉันครั้งเดียวแบบนี้ โอ้ย ดี บ่มี บ่ได้สะสมแนวนี้แหม มาออกมาแผ่กระจายสู่ชาวโลกแหม แม่นบ่ล่ะ มันก็เลยเก็บเอาแต่แนวเลวๆ แต่จริงบ่จริงเด้ ดีดสีตีไข่ใส่ไปเลยเด้ บาดนี้ แม่นบ่ล่ะ ผู้เพิ่นบ่มีความผิด ตามข่าวมาก็ตามนี่ ผู้เพิ่นบ่มีความผิดเนาะ แก้อิหยังให้เขาอยู่บ่ บ่แก้ แต่ว่าเป็นหนังสือพิมพ์ตะกี้ ไม่มีความผิดตัวน้อยหน่อย ในหน้าบักใหญ่ อันหนังสือพิมพ์ 12 หน้านั่นแหละ เข้าใจบ่ล่ะ ไม่มีความผิดตัวน้อยหน่อย จนว่าเกือบสิเอาอันแว่นขยายไปอ่านเบิ่งเอาโลด คือว่าขุดค้นให้เพิ่น คืนอำนาจให้เพิ่น คืนนั่นนี่ให้เพิ่นเนาะ จั่งซี้แหละ นั่นแหละคือการทำลายแบบนั้น บัดนี้ เคยทำลายมาจักคนแล้ว อย่าคิดเด้ว่าเจ้าของบ่มีความผิด เจ้าของเป็นผู้ตีข่าวกระจายข่าว แม่นบ่ล่ะ ทำให้คนเชื่อถือ เนี่ย เฮ็ดมา 10 แม่นบ่ เอา กูว่าจัก 10 อสงไขยมึงสิวิดบ่วิดเด้อ กูบ่เคยเว้าเด้อเรื่องชาติ แม่นบ่ล่ะ จักสิ 10 อสงไขยสิวิดบ่วิด ยิ่งเป็นอริยะเจ้า ตั้งแต่โสด ปหาตาอริยะเจ้าขนาดนั้น ผู้ทรงศีล ผู้ทรงฌาน ผู้สร้างประโยชน์ต่อทั้งคนและสัตว์ สิว่าหยังกับโสดา สกิทาคา อนาคา นี่แหละที่ว่ากล่าวตู่ใส่ร้ายโทษของพระโสดาบันขึ้นไป ตกนรกไม่ต่ำกว่าพระพุทธเจ้าห้าพระองค์ จึงจะพ้น เข้าใจบ่ พ้นนรกหนึ่งเด้ บ่แม่นว่าสิไปดีไปเลยเด้ พระสกิทาคาเจ็ดพระองค์ พระอนาคาเก้าพระองค์ หมายถึงพระพุทธเจ้าตรัสรู้เก้าพระองค์ อยู่ในนรก พระอรหันต์เด้ เรียกว่าไม่ต่ำกว่า 10 ขึ้นอยู่กับความหนักเบาหวัน อยากว่าล่ะ ไม่ต่ำกว่า 10 พวกสูตีข่าวไปเถอะ พระบางองค์ทรงคุณต่อโลก อย่างเช่นพระโพธิสัตว์ พระบางองค์ทรงศีลอยู่ พระบางองค์ทรงฌานอยู่ พระบางองค์เป็นอริยะโสดาขึ้นไป ไปตีสีตีไข่ ไปเฮ็ดให้คนเชื่อ ความผิดของเขาเจ้าบ่มี พวกนี้หักติดหนัก เข้าใจบ่นี่ ติดหนักเลยเด้ อันผู้ออกไปกระจายข่าวนั่นติดหนัก พวกอื่นๆก็พอได้รับเศษคือกัน แต่ว่ายังมีโอกาส แต่ว่าผู้ออกข่าวแล้วบางอย่างเกิดกลายเป็นนันทิยกรรมเด้ เฮ็ดสงฆ์แตกแยกพร้อม เข้าใจบ่นี่ นั่นแหละ จะหาเฮ็ด คำว่าสารเลวนี่มันบ่ธรรมดาเด้ เนาะ สั่งสมเอาเฉพาะมวลสารที่เลวๆ ใส่ตนเองดอก มันบ่ไปลงไผดอก มันไปลงเจ้าของนั่นแหละ เห็นบ่ล่ะ ถ้ากลับใจได้ก็กลับใจตั๊วเนาะ จั่งซั้นแล้ว เอา สมาทาน